লাগবো, দেখবায় নি। ও আফজল চা, তুমি মাতিও না রে বা। ও দাদা, আমার রে বা সামনে পরীক্ষা, অখন যদি জেলো যাইগি, তে আমি পরীক্ষা দিমু কিলা? ও চাচা, মনর মাঝে বড় একটা আশা রে বা। আমার ফুয়ায় লেখাপড়া করি বড় একজন অফিসার অইতো। বুঝছো নি? অফিসার বানাইলেও লাভ অইতো না। ইগু লেখাপড়া অইয়া আর শিক্ষিত মাইনষরে মারবো রাস্তাঘাটে। কেনে আমার ফুয়ায় মারতো মানুষরে রাস্তাঘাটে? ওই যে হিকাইয়া দিয়া বেয়াদবি হিকাইছো, স্যাররে দৌড়াই দিল। তার বড় মানুষ দৌড়াইয়ার বাকি রাখলো কই? একজন অফিসাররে দৌড়াইছে, বুঝবায় রে বাবা, হান্দার দিবা তারাইয়া নানি সবুজ বাতির লগে লাল বাতি জ্বালাইয়া রুন্দা দিব পুলিশে। ও বা, মাততে মাততে একবারে লাইন ছাড়ি লাইলায়। তুমি আমার দাদা তে, আমি তুমার বাবা অইমু কিলা? ও বেটা, অত মাত মাতস কেনে? আফজল, আইও। বড় বড় মাত মাতে রে ও, তার বাপেও বড় বড় মাত মাতে, স্যারে স্যারর লাইন করবা না একদিন। আইও। আচ্ছা, আচ্ছা, হ্যাঁ? লক্ষ্মী আছান রে, আমারে বাঁচাও বা। কিতা বাঁচাইতা? বাঁচাও রে বা। তে তোর বুয়ায় মাতর কিলা? আচ্ছা, একটু বুঝছি। আর মাতিস না জীবনে ইলা। আচ্ছা, মাততো না। আচ্ছা, আচ্ছা। 300 টেকা কইলাম মানে আছে? ও 300 টেকা দিলাম নি রে বা, বুঝছো নি? আর আমারে চালান বাঁচাও বা, লক্ষ্মী হবা না। ও, বুঝছি। আচ্ছা, ঠিক আছে। কিস্তি ভরে দিবে, ইগুন আমারে দিবে। ওই, ওই, তুমারে দিবে। আচ্ছা, যে স্যাররে একটা ফোন লাগা গো। লক্ষ্মী হবা। মানি, কেন্দ্র আমার বাড়ি আনছে, আমার সম্মান আছে। আমার ই গাঁওত সম্মান আছে, বিশ্বাসী বলিয়া কিস্তির কেন্দ্র আমার বাড়ি। আচ্ছা রে বাবা। আমারে চাইলে 5 লাখ দিবে। কিস্তির অফিস। আচ্ছা রে বাবা।